హాయ్ ఫ్రెండ్స్, నా పేరు జాఫర్. వెల్కమ్ బ్యాక్ టు ఫ్లమ్మింగ్ వర్క్ తెలుగు ఛానల్కి. ఫ్రెండ్స్, ఈ కనిపిస్తున్న బాత్రూమ్ వచ్చేసి తూర్పు ఫేస్ ఉంది, ఈస్ట్. ఇందులో మనం జాక్వేర్ కంపెనీవి వాల్ కమోటు, డైవర్టరు, వాష్ బేసిన్ అన్నీ ఫిట్ చేయడం జరుగుతుంది. దీనికి ఏమంటే స్పెషాలిటీ, ఇవి అన్నీ వచ్చేసి బ్లాక్ కలర్లో ఫిట్ చేయడం జరుగుతుంది. ఫ్రెండ్స్, ఈ టోటల్ ఈ బాత్రూంలో ఏమేమి ఉన్నాయో అన్నీ బ్లాక్ కలర్లో రావడం జరుగుతుంది. పూర్తి వీడియో చూడండి ఫ్రెండ్స్, మేము ఎట్లా ఫిట్ చేసినామో. ప్లీజ్ మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఫస్ట్ మేము అన్ని డమ్మీలు అనేది రిమూవ్ చేసుకుంటున్నాము. డమ్మీలు రిమూవ్ చేసేసినాక మళ్ళీ దీంట్లో యాంగిల్ కాక్స్ అవి తగిలించడం జరుగుతుంది. ఈ ప్లేస్లో వాల్ కమౌట్ వస్తుంది, ఇక్కడ ప్లేట్ వస్తుంది, ఇక్కడ ట్యాపు, ఇక్కడ డయాబెటరు, ఇక్కడ స్పోర్ట్ వస్తుంది, పైన వచ్చేసి ఓవర్ హెడ్ షవరు. ఇవన్నీ రిమూవ్ చేసుకొని మనము ఫిట్ అనేది చేయడం జరుగుతుంది ఒక్కొక్కటి. ఇవి అన్నీ వచ్చేసి బ్లాక్ కలర్లో ఉన్నాయి ఫ్రెండ్స్. మీరు ఏడ మిస్ కాకండి, పూర్తి వీడియో చూడండి. చూపిస్తాను. ఇప్పుడు డోర్ ఓపెన్ చేసి ఉంది. డోర్ కూడా చూడండి, చాలా బాగా డిజైన్ ఉంది డోర్ కూడా. ఇది ఓపెన్ చేసి చూపిస్తాను చూడండి. డోరు చూడండి ఫ్రెండ్స్, బాత్రూమ్ అంతా బ్లాక్ కలర్. ఏదైనా చూసుకోండి బ్లాక్ కలరే. వాష్ బేసిన్ కానీ ట్యాప్స్ కానీ ఏదైనా బ్లాక్ కలరే. ఒక్కొక్కటి అన్నీ చూపిస్తాను చూడండి ఫ్రెండ్స్. టోటల్ అన్నీ బ్లాక్ కలర్లో ఉన్నాయి. డైవర్టర్ కానీ, సోప్ బాక్సు, మనకు హ్యాండ్ షవరు, టువాల్ రాడ్ అన్నీ బ్లాక్ కలర్స్లోనే ఉన్నాయి ఫ్రెండ్స్. అన్నీ టోటల్. ఇక్కడ ట్యాప్ ఉంది, అది కూడా సేమ్. ఇక్కడ గ్రీజర్ ఒకటి జాక్వేర్ కంపెనీలో ఉంది, అది వైట్ ఉంది ఫ్రెండ్స్. ఒక్కొక్కటి క్లియర్గా చూపిస్తాను చూడండి. ఇంకా మీకు ఇది జాక్వేర్ కంపెనీ పిల్లర్ కాకు ఆన్ చేసి చూపిస్తా చూడండి. బేషన్ కూడా చాలా బాగుంది చూడండి ఫ్రెండ్స్, బ్లాక్ కలర్లో. ఇంకా దీనికాడ ఇంకా అద్దం అనేది ఫిట్ చేయలే, ఇంకా అద్దం ఫిట్ చేస్తారు. మనకు వచ్చేసి ఇక్కడ బ్రష్ అండ్ పేస్ట్ పెట్టడానికి స్టాండ్, ఇక టువాల్ రాడ్ ఇది. కింద వాటర్ ట్రాప్ కూడా బ్లాక్ కలర్లోనే. కనెక్షన్ పైప్ ఒకటి బ్లాక్ కలర్లో వేసేస్తే అయిపోతుంది, సరిపోతుంది. ఇంకా ఇది వీకింగ్ కంపెనీ జాలీ. ఈ జాలీ స్క్వేర్ జాలీ. ఇది చూడండి ఫ్రెండ్స్, బేషన్ కూడా బ్లాక్ కలర్లోనే. జాక్వేర్ కంపెనీ ఇది బేషన్ కూడా చూపిస్తాను చూడండి. చూడండి, జాక్వేర్ కంపెనీ బేషన్. ఇది కూడా టోటల్ ఏది తీసుకున్నా జాక్వేర్ కంపెనీ ఫ్రెండ్స్. ఇది కూడా జాక్వేరే చూపిస్తాను. అది కూడా ఫుల్ ఫ్రేమ్ స్టాండ్ అనేది లోపల ఫిట్ చేసేయడం జరిగింది. చూడండి ఫ్రెండ్స్, ఇక్కడ వచ్చేసి హెల్ప్ సెట్ ఉంది. ఇక్కడ యాంగిల్ కాక్ వేసి వేయడం జరిగింది. ఇక్కడ 2-in-1 ట్యాప్ వేయాలి. ఎప్పుడు కూడా మనం రైట్ సైడే వచ్చేటట్టు పెట్టుకోవాలి. ఈ వాటర్ కూడా చూడండి చాలా ఫోర్స్గా వస్తున్నాయి. మనకు ఎప్పుడు కూడా హెల్ప్ సెట్ ఫిట్ చేసేప్పుడు రైట్ సైడ్ వచ్చేటట్టే ఫిట్ చేసుకోవాలి ఫ్రెండ్స్. ఇప్పుడు మనం ట్యాప్ కడిగి చూపిస్తాను. ఈ ట్యాప్ చూడండి ఫ్రెండ్స్, చాలా బాగుంది. అన్నీ బ్లాక్ కలరే, బ్లాక్ కలర్లో జాక్వేరు. ఇది చూడండి ఫ్రెండ్స్, డైవర్టర్. ఇది రైట్ సైడ్ తిప్పితే కూల్ వాటర్, లెఫ్ట్ సైడ్ తిప్పితే హాట్ వాటర్. ఇట్లా ఎత్తి తిప్పాలి. ఇట్లా సెంటర్లో పెడితే రెండు వాటర్స్ కూడా సమానంగా వస్తాయి. హాట్ వాటర్ కొన్ని, కూల్ వాటర్ కొన్ని వస్తాయి ఫ్రెండ్స్. ఇప్పుడు మనం షవర్ ఆన్ చేసి చూపిస్తాను చూడండి. ఈ బటన్ ప్రెస్ చేయగానే షవర్ అనేది ఆన్ అయిపోతుంది. షవర్ కూడా చాలా బాగుంది. అది కాక పెద్దది, ఇది స్క్వేర్ టైప్లో షవర్, రౌండ్ కాదు ఇది. చూడండి, చాలా ముందుకు వచ్చి ఉంది, 2 అడుగులు ముందుకు ఉంది షవరు. మనం దీన్ని కిందికి అనేసి మళ్ళీ హ్యాండ్ షవర్ ఆన్ చేస్తాం. చూడండి ఫ్రెండ్స్, హ్యాండ్ షవర్లో కూడా వాటర్ అనేది చాలా ఫోర్స్గా వస్తున్నాయి. మనకు షవర్ లేకుండానే హ్యాండ్ షవర్తో స్నానం అనేది ఈజీగా చేసేవచ్చు. చూడండి, వాటర్ అనేది చాలా బాగా వస్తున్నాయి, ఫుల్ ఫోర్స్గా వస్తున్నాయి వాటర్ అయితే. ఇప్పుడు ఇది మనం ఆఫ్ చేసేసి ఫ్రెండ్స్, వీడియో చూసి వెళ్ళిపోతున్నారు కానీ మా ఛానల్ని సబ్స్క్రైబ్ అనేది చేసుకోవడం లే. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. మేము ఇంత కష్టపడి వీడియో తీస్తున్నా కానీ మీరు వీడియో చూసి వెళ్ళిపోతున్నారు కానీ సబ్స్క్రైబ్ చేసుకోవడం లే. సోప్ బాక్స్ కూడా బ్లాక్ కలరే చూడండి ఫ్రెండ్స్. ఇది వచ్చేసి వాష్ చేసుకోవడానికి హ్యాండ్ వాష్. ఇది కూడా బ్లాక్ కలర్లో ఉంది. బాటిల్ ఒకటే గ్లాస్. ఇది 12 రాడ్ కూడా బ్లాక్ కలరు.
ఈ కనిపించే గ్రీజర్ వచ్చేసి జాక్వేర్ కంపెనీది 15 లీటర్స్. ఇది ఒక్కటి మనకు వైట్ కలర్లో ఉంది. ఇది వచ్చేసి 15 లీటర్స్ది. ఫ్రెండ్స్ వీడియో నచ్చినట్టయితే ప్లీజ్ మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. వీడియో చూసి వెళ్ళిపోతున్నారు కానీ సబ్స్క్రైబ్ చేసుకోవడంలే. మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని మరిన్ని ఇట్లాంటి మంచి మంచి వీడియోస్ అనేవి వస్తాయి. పైన వచ్చేసి పిఓపి చూడండి ఫ్రెండ్స్, పిఓపి సీలింగ్ కూడా చాలా బాగుంది. ఇవి అన్నీ వచ్చేసి మార్బుల్ ఫ్రెండ్స్, మార్బుల్ చాలా బాగుంది. ఈ బాత్రూమ్ చూడండి ఫ్రెండ్స్ ఎంత బాగుందో. మీరు కూడా అట్లాంటివి చేసుకోవచ్చు. ప్లీజ్ సబ్స్క్రైబ్ ప్లంబింగ్ వర్క్ తెలుగు ఛానల్కి.